জলিল চা। এই, তুই কিতা বে, কিতা অইছে তোর? এ, ফটিক, কিতা অইছে? এ, কান্দছ কেনে বেটা? সুরতুন মুটা অই গেছে। এই, ইগু তো আস্তা মালে বাগালে, সুরতুন মুটা অই গেছে, তোর কিতা অইছে? এ? আমি সুরতুনরে বালা পাই। তো বালা পাইছো, তে অখন বালা কথা, তুই অখন কানতে নি, কিতা অইছে ক, সুরতুন মুটা অই গেছে, কিতা অইছে? আমি বিলাতো আইবার আগে তাইরে কথা দিয়া আইছি। আমি বিয়া করমু গিয়া তাইরে। এমনে ফুয়া বালা আছে। ভাই, মাসে মাসে পয়সা পাঠাইছি। তাই খালি বার্গার খাইছে, নুডলস খাইছে, অতা খাইয়া রে বুঝলি, আচ্ছা, মোটা অই গেছে। বেশি মোটা অই গেছে নি? ইয়া আল্লাহ, বাবু না, বাবু। এটা দেখি খাবলা হইবে না। ফটিক, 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 বেটা, খারাপ, খারাপ। কান্দিস না বেটা, উবা হুন। সব সমস্যার সমাধান আছে। আস্তা এটা মালে মাখালে বাবা। এখন কিতা করতাম কও? এখন তুই চাইরে কিতা অন? আমার সুরতুন স্লিম অইতো আমার লাখান। আমার সুরতুন আগর লাখান নাইস ফিগার অইতো। ও সোনা মাই গো, দেখো, ওগো বিয়াকুবর ফুয়া। আস্তা এটা সিধা। ও ছোট অইতো, স্লিম অইতো, ওখানে লেগে কান্দা মরি যার। ও ফর্মুলাটা দেও না রে বা। আচ্ছা। দেশো দেখছো নি এখন চাইনিজ মুলা পাওয়া যায়। ভিতর থাকে উফরা। উফরা। খালি মুলা খাওয়াইবা। মুলা খাওয়াইলে অইবো কিতা? মুলার ভিতর যেলা ফুফরা, তাইর ভিতরও আস্তে আস্তে ফুফরা অই যিবো, আর বাদে দেখবা চামড়া মুড়া লাগে। আবার কইছে আমারে। চাইনিজ মুলা যে, চাইনিজ মুলা, হ্যাঁ। চাইনিজ মুলা সুরতুনরে খাবাইস। হ্যাঁ। চাইনিজ মুলার ভিতর ফুফরা থাকে না নি? হ্যাঁ, হ্যাঁ। অটোমেটিকলি তাইর ভিতরও ফুফরা অই যিবো। স্লিম অই যিবো, তোরও সমস্যা, তোরও জিনিস সমাধান অই গেল। গলা আটকিতো নায় তো? কিচ্ছু আটকিতো নায়। ইটা বুঝছ না নি, জাগা মত থাকে। আরে নরম বুঝছো নি, মানে সিদ্ধ করিয়া খালি। একবারে। দেখো মতি। না, না, আমি নাইলে আরেক কথা কই। ও চাইনিজ এগুলোর লগে দিলাই না মিলাইয়া। দূর বাবা, চাইনিজ ইতায় হাফ খায়, ব্যাঙ খায়, বান্দর খায়। আমার সুরতুনরে আমি ঠিক করিলিমু। চাইনিজ মুলা খাওয়াইলে স্লিম অই যিবো, হ্যাঁ, তাই নি? স্লিম অই যিবো, হ্যাঁ। ধন্যবাদ রে ভাই। হ্যাঁ? তার ভিতর শিয়া। তা এ অইলো গিয়া বিয়া কামলা। বাবা। বিয়া কামলা আমার সুরতুন ছাড়া আমি আর কুনুগুরে আর ও টাইগারে কইলো বে, এই টাইগারে কইলো, তুই বুলে আরো এখান করছো। যাও রে বা, তুমরা কান্দাত আইলেউ তুমরা খালি অতা। যাও। কাইন্দা পাগল বনি গেছে রে ভাইয়াইন। তার সুরতুন মুটা অই গেছে। ও খাবাইস মুলা, তার পাইবে নে। মুলা খাইলে কিতা অয়? পারতে পারতে আস্তা ঘর নষ্ট করলো। দিছত রে ভাই।